persistent. 열심히 더 열심히 전부 쏟아내. This is gonna make quite the 쏘는 impression. 겁니다. 열심히 더 열심히 전부 쏟아. 마구 휘두르는 거야. Reloading! You'll have to take it from here. 열심히 더 열심히 전부 쏟아내. This is gonna make quite the 마구 impression. 휘두르는 거야. These guys are quite persistent. 열심히 더 열심히 전부 쏟아내. 함께 배치우자. These guys are quite persistent. You'll have to take it from here. 열심히 더 열심히 전부 쏟아내. This is gonna make quite the impression. Reloading! You'll have to take it from here. 열심히 더 열심히 전부 쏟아. 함께 배치우자. These guys are quite persistent. Reloading! 열심히 더 열심히 전부 쏟아. This is gonna make quite the impression. Reloading! These guys are quite persistent. 열심히 더 열심히 전부 쏟아. 열심히 쏘는 겁니다. You'll have to take it from here. 열심히 더 열심히 전부 쏟아. This is gonna make quite the impression. 휘두르는 거야. Ow! 열심히 더 열심히 전부 쏟아. 마구 휘두르는 거야. Reloading! You'll have to take it from here. 열심히 더 열심히 전부 쏟아. This is gonna make quite the 열심히 impression. 쏘는 겁니다. These guys are quite persistent. 열심히 더 열심히 전부 쏟아. 마구 휘두르는 거야. These guys are quite persistent. Reloading! You'll have to take it from here. 열심히 더 열심히 전부 쏟아. This is gonna make quite the impression. Reloading! You'll have to take it from here. 열심히 더 열심히 전부 쏟아. 마구 휘두르는 거야. Not bad. Looking forward to our next mission together. 장전하는 중. 비틀하게. 내 축제 돌려내. 빠르게 나왔어. 이렇게 했네. 또 배운 대로 써먹기. 이렇게 했네. 비틀하게. 왕국을 위협하는 자들에게 지금 함께 지금입니다. 모두 집중 공갈하는 겁니다. 배운 대로 써먹기.
장전하는 중. 또 배운 대로 써먹기. 자, 비틀하게. 내 축제 돌려내. 쓸어버리죠. 이렇게 했나? 장전하는 중. 이렇게 했나? 또 배운 대로 비틀하게. 왕국을 위협하는 자들의 뒤도 쓸어버리죠. 이렇게 했나? 또 배운 대로 써먹기. 장전하는 중. 비틀하게. 내 축제 돌려내. 모조리 없애버리는 중. 이렇게 했나? 장전하는 중. 또 배운 대로 써먹기. 비틀하게. 왕국을 위협하는 자들의 뒤도 함께 때가 됐어. 전력을 다하는 건 이렇게 했네. 장전하는 중. 비틀하게. 왕국을 위협하는 자들의 내 축제 돌려내. 지금입니다. 모두 집중 공갈하는 또 겁니다. 배운 대로 써먹기. 또 배운 대로 써먹기. 비틀하게. 왕국을 위협하는 자들의 뒤도 모조리 없애버리는 거야. 로망을 위해. 이렇게 했네. 이렇게 했네. 또 배운 대로 써먹기. 비틀하게. 내 축제 돌려내. 모조리 없애버리는 거야. 장전하는 중. 이렇게 했네. 장전하는 중. 또 배운 대로 써먹기. 비틀하게. 왕국을 위협하는 자들의 뒤도 함께 때가 됐어. 전력을 다하는 거야. 장전하는 중. 또 배운 대로 써먹기. 이렇게 했네. 또 배운 대 비틀하게. 내 축제 돌려내. 지금입니다. 모두 집중 공갈하는 겁니다. 장전하는 중. 또 배운 대로 써먹기. 비틀하게. 왕국을 위협하는 자들의 뒤도 쓸어버리죠. 이렇게 했네. 장전하는 중. 또 배운 대로 써먹기. 장전하는 중. 이렇게 했네. 비틀하게. 힘껏 왕국을 위협하는 자들의 내 축제 돌려내. 모조리 배운 대로 써먹기. 로망을 위해. 장전하는 중. 이렇게 하면 비틀하게. 뒤도 함께 때가 됐어. 전력을 다하는 거야. 장전하는 중. 이렇게 했네. 승리 기념으로 럼주 파티요. 제 운을 한번. 훈련의 성과 가자! 파도들아! 짬맛 좀 봐라! 또 부끄러워지려고요. 제 운을 한번. 훈련의 성과 보단지역에 참는 의상 다른 분들께도 추천드려볼까요? 용처럼 침착하게 제 운을 한번. 훈련의 성과 가자! 파도들아! 짬맛 좀 봐라! 그냥 정수기랑 연결해서 쓰면 안 돼? 용처럼 침착하게 제 운을 한번.
훈련의 성과 보단지하게라. 괜히 벽이 뚫어버리죠. 주인이랑 둘이 마주쳤구나. 또 제 은혜 한번. 훈련의 성과 가자! 가둬들어! 괜히 벽이 뚫어버리죠. 둘이 마주쳤구나. 용처럼 침착하게. 재숙이랑 연결해서 쓰면 안 돼? 또 제 은혜 한번. 훈련의 성과 보단지하게라. 이 생명의 의상 빛나는 다른 분들께도 추천드려볼까요? 주인이랑 눈이 마주쳤구나. 제 은혜 한번. 훈련의 성과 가자! 가둬들어! 이 의상 다른 분들께도 추천드려볼까요? 용처럼 제 은혜 한번. 훈련의 성과 보단지하게라. 전력으로 아름다워지자. 스티커가 떨어졌다. 스티커가 떨어졌다. 제 은혜 한번. 훈련의 성과 가자! 가둬들어! 이 의상 다른 분들께도 추천드려볼까요? 용처럼 침착하게. 부끄러워지고요. 제 은혜 한번. 훈련의 성과 보단지하게라. 이 생명의 의상 빛나는 다른 분들께도 추천드려볼까요? 주인님이랑 제 은혜 한번. 훈련의 성과 가자! 가둬들어! 전력으로 아름다워지자. 용처럼 제 은혜 한번. 훈련의 성과 그대의 숨결을 적에게. 이 의상 다이아몬드에서 다른 분들께도 추천드려볼까요? 둘이 마주쳤구나. 제 은혜 한번. 훈련의 성과 보단지하게라. 괜히 벽이 뚫어버리죠. 주인이랑 둘이 마주쳤구나. 제 은혜 한번. 훈련의 성과 그대의 숨결을 적에게. 이 의상 다이아몬드 다른 분들께도 좋았네요. 추천드려볼까요? 그리고 생각보다 부끄러웠고요. 생각보다 쉽네요. 가올라라! 당신의 운명을 결정. 둘만의 파티를 위해 지금이 바로 뛰어들게요. 천천히 할 거다. 야! 대장전! 가올라라! 사업 방해 요인을 발견. 이것이 나의 가장 약한 공격이다. 모두 쏟아. 생각보다 쉽네요. 가올라라! 당신의 운명을 결정해. 둘만의 파티를 위해 시간이 다 사라져. 모두 쏟아. 가올라라! 사업 방해 요인을 발견. 이것이 나의 가장 바다의 위협을 일어나지 않도록 힘내서 버텨보는 거예요. 생각보다 쉽네요. 야! 대장전! 가올라라! 당신의 운명을 결정. 둘만의 파티를 위해 시간이 다 사라져. 모두 쏟아. 가올라라! 사업 방해 요인을
발견. 이것이 나의 가장 약한 공격이다. 모두 쏟아내. 저격 준비 중. 타올라라. 당신의 운명을 결정해 둘만의 파티를 위해 이걸로 끝이다. 사라져줘. 야, 대장전. 타올라라. 사업 방해 요인을 발견. 이것이 나의 가장 지금이 약한 바로 뛰어들 때야. 생각보다 타올라라. 당신의 운명을 결정. 둘만의 파티를 위해 지금이 바로 뛰어들 때야. 타올라라. 사업 방해 요인을 발견. 이것이 나의 가장 바다의 위협에 미안하지 않도록 힘내서 버텨보는 거예요. 야, 재장전. 생각보다 타올라라. 당신의 운명을 결정. 둘만의 파티를 위해 지금이 바로 뛰어들 때야. 실은 못했어. 야, 타올라라. 사업 방해 요인을 발견. 이것이 나의 가장 약한 공격이다. 생각보다 쉽네요. 타올라라. 당신의 운명을 결정. 둘만의 파티를 위해 시간 없어. 다 사라져. 모두 쏟아내. 생각보다 쉽네요. 타올라라. 사업 방해 요인을 발견. 이것이 나의 가장 약한 공격이다. 모두 쏟아내. 야, 타올라라. 당신의 운명을 결정. 둘만의 파티를 위해 바다의 위협에 밀려나지 않도록 힘내서 버텨보는 거예요. 야, 재장전. 타올라라. 사업 방해 요인을 발견. 이것이 나의 가장 약한 공격이다. 후후, 잘 봤다. 못 봤으면 어쩔 수 없어. 급할수록 가졌구나. 아우, 자연이. 일도 연단. 남자도 그런 거 힘좀 떠주잖아. 조심해야겠어요. 이게 중요하냐. 가졌구나. 아우, 자연이. 이쪽입니다, 지휘관. 망설일 이유는 없습니다. 승리욕을 느껴보세요. 가졌구나. 아우, 자연이. 일도 연단. 생각 그런 거 사격 기술. 조심해야겠어요. 즐기다 살지 못해. 가졌구나. 아우, 자연이. 이쪽입니다, 지휘관. 망설일 이유는 없습니다. 힘좀 떠주잖아. 가졌구나. 아우, 자연이. 일도 연단. 눈을 길을 밝혀주지. 급할수록 천천히. 급할수록 천천히. 즐기다 살지. 가졌구나. 아우, 자연이. 이쪽입니다, 지휘관.
망설일 이유는 없습니다. 조심해야겠어요. 조심해야겠어요. 자연의 일도연단. 이 몸이 길을 밝혀주지. 조금이 사라진 곧 끝낼 자연의 이쪽입니다, 지휘관. 망설일 이유는 없습니다. 생명력을 느껴보세요. 급할수록 자연의 일도연단. 가자꾸나 이 녀석들아! 자연의 이쪽입니다, 지휘관. 망설일 이유는 없습니다. 이것 참 급할수록 천천히 자연의 일도연단. 선방. 그런 것 사격 개시. 조심해야겠어요. 줄기가 사라지. 자연의 이쪽입니다, 지휘관. 망설일 이유는 없습니다. 사격 개시. 조심해야겠어요. 급할수록 천천히 자연의 일도연단. 남자들 그런 거 힘 좀 써주구나.